నెల్లూరు జిల్లా సంగం మండలం మర్రిపాడు గ్రామంలోని గంగమ్మ తల్లి ఆలయంలో వార్షికోత్సవ వేడుకలు అత్యంత వైభవంగా నిర్వహించారు. గ్రామ ప్రజలు, భక్తులు పెద్ద సంఖ్యలో పాల్గొని అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించారు. వేడుకలలో భాగంగా అమ్మవారి గ్రామోత్సవాన్ని ఘనంగా నిర్వహించారు. అమ్మవారిని విశేష పూల అలంకరణతో శోభాయమానంగా తీర్చిదిద్దగా తప్పెట్లు, తాళాల మధ్య గ్రామ పురవీధుల్లో ఊరేగింపుగా తీసుకెళ్లారు. ఈ సందర్భంగా భక్తులు అమ్మవారిని దర్శించుకుని మొక్కులు చెల్లించుకున్నారు. యాదవ కులస్తులు తమ ఆచార సంప్రదాయాల ప్రకారం ఉత్సవాల ముందు వీరతాళను కొట్టుకుని ప్రత్యేకంగా ఆకర్షణగా నిలిచారు. Ahora